네, 여러분 안녕하세요. 빼미입니다. 이번에도 공지인데 공지를 하나 더 찍었긴 했어요. 근데 공지가 좀 많아요. 공지가 좀 많아가지고 그런데 왜지? 그래서 공지가 좀 많긴 해요. 이 맵은요, 저의 새로운 컨텐츠, 꼬리잡기 컨텐츠 맵이고요. 이 뒤에 있는 글씨는 전부 다 제가 적었습니다. 이 얘기도 했긴 했는데, 그리고 이번 공지는요, 이번 두 번째 공지는 제가 라이하고 노래를 준비하고 있어요. 라이 채널이 지금 영상이 하나도 없잖아요. 그래서 마인크래프트 노래 그리고 만들기 채널 이렇게 운영될 수도 있고 아니면 라이 마음대로 운영될 수 있긴 한데 일단 제 채널에도 노래가 올라가 있잖아요. 고음지역 테스트 그리고 네모의 꿈 이렇게 올라가 있는데 노래에 관해서 그리고 편집 그리고 일러스트 관해서 제가 다 공지해드리려고 합니다. 저희 푸른 TV 새로 오픈하면 스킨 담당과 편집 담당 그리고 일러스트 담당 이렇게 다 나눠지게 되는데 그게 전부 다 제가 합니다. 스킨 만들 줄 아는 사람이 저밖에 없고요. 라이 못하고 래핑 못하고 민트 못해요. 저밖에 못해요. 스킨 만드는 거 저밖에 못하고요. 그리고 저희 4명 중에서 그림 그릴 줄 아는 사람이 저밖에 없고요. 편집할 줄 아는 사람이 저밖에 없습니다. 그래서 편집, 일러스트, 그리고 스킨 전부 다 제가 합니다. 전부 다 제가 하고요. 각종 것도 제가 합니다. 그리고 저희 팀의 총 주최자는 아직 안 정했어요. 원래 리오였는데 리오가 탈퇴돼가지고 리오 스스로 탈퇴를 해가지고 모르는데 그리고 노래에 관해서요. 노래를 좀 준비하고 있긴 해요. 라이랑 할 거 일단 말해드릴게요. 할 게 지금 드리밍업으로 라이와 듀엣으로 준비하고 있고요. 그리고 하나는 커넥팅인데 커넥팅은 제가 개사를 해야 돼요. 개사를 해야 돼서 아직 준비는 안 됐어요. 리허설만 하고 있고 약간 노래만 리허설을 하고 있고 드리밍업은 나이가 시간이 되면 녹음할 수 있고요. 그리고 호랑풍류가 라고 있는데 그거는 저 혼자 할지 라이랑 할지는 모르겠습니다. 일단은 저 혼자 준비 중이에요. 호랑풍류가는. 그리고 일러스트는 그림입니다. 일러스트는 그림이고요. 제가 그림 다 그립니다. 그러니까요. 그리고 제가 타블렛이 없어가지고 컴퓨터로 못 그려요. 그리고 싶어서 못 그리는데 다 손그림입니다. 다 손그림이니까요. 여러분 오해 말아주세요. 이상하게 됐다고 막 그러지 마세요. 손그림이라 어쩔 수 없어요. 손그림이라 어쩔 수 없어가지고 그리고 여기 뒤에 이 맵은 제가 만든 게 아니에요. 이걸 언제 다 지어요. 이 맵은 잠깐 어디 가서 뭐 했긴 했는데 이 맵에서 꼬리잡기 컨텐츠를 준비하고 있습니다. 꼬리잡기 컨텐츠에 대해서 제가 여기서 잠깐 말해드릴게요. 이 공지 다음 편에서 제가 말해드릴게요. 그럼 여러분 좋아요 구독 꾹꾹 빠빠잉.